అండి అందరికీ అమ్మ ప్రేమ ఛానల్. ఈరోజు వీడియో ఏంటంటే చిన్నపిల్లలకి జలుబు దగ్గు తగ్గడానికి హోమ్ రెమెడీ అండి. హోమ్ రెమెడీ కస్టర్డ్ ఆయిల్ తమలపాకులు అండి. వీటితో చేస్తే కూడా పిల్లలకి జలుబు దగ్గు తగ్గుతుంది. ఇది నేను ఎలా చేయాలనేది చూపిస్తాను. ఆయిల్ తీసుకొని తమలపాకుకి ఇలా రుద్దుకోవాలండి మొత్తము. నేను చిన్న సైజు తీసుకున్నాను. ఇది మా తమలపాకు చెట్టు నుండి కొంచెం చిన్నగా వచ్చాయి. మా చెట్టు నుంచి తెంపాను. మీరు పెద్ద సైజు కూడా పెట్టుకోవచ్చు పిల్లలకి. ఇలా మొత్తము కస్టర్డ్ ఆయిల్ మొత్తం ఆకు మొత్తం చుట్టానండి. ఇలా రుద్దేసి ఇంకో ఆకు, రెండు ఆకులు మొత్తము కస్టర్డ్ ఆయిల్ రుద్దేసేయాలి. ఆకు మొత్తం తర్వాత ఆకుని ఇలా వేడి చేయాలండి మంచులలో. ఎందుకంటే కస్టర్డ్ ఆయిల్ అనేది ఇంకుతుంది, ఆకుకి ఇంకుతుంది. మరీ దగ్గర కాదు, ఇలా దూరంగా. ఇప్పుడు ఇవి దీనికి ఇంకిపోయిందండి. వేడి చేసాం కదా, ఇలికిపోయింది. కొద్దిగా చల్లారాక పిల్లలకి పెట్టాలండి. ఇది ఎలా పెట్టాలో కూడా ఇప్పుడు చూపిస్తాను నేను. ఇలా పెట్టాలి, చూపిస్తాను చూడండి. ఇప్పుడు మనం రెడీ చేసుకున్న తమలపాకు పిల్లలకి అలా పెట్టుకోవాలి. కస్టర్డ్ ఆయిల్ తమలపాకు రుద్దేసి పెట్టుకోవాలి. ఒక హాఫ్ అన్ అవర్ తర్వాత పిల్లలకి అది ఎలా అవుతుందో నేను చూపిస్తాను. ఆకు అనేది మాడిపోయినట్టు అయిపోయింది చూడండి. ఎలా అవుతుంది తెలిసిపోతుంది మనకి. పిల్లలకి ఎంత జలుబు ఉంది దగ్గు ఉంది అన్నది ఇక్కడ ఆకులో ఎంత నల్లగా కమిలిపోతే అంత ఉన్నట్టండి. ఇది ఇక్కడికి ఇంకో ఆకు కూడా చూపిస్తాను. ఇలా అవుతుంది. ఈ ఆకు పిల్లలకి జలుబు దగ్గు కొంచెం తగ్గిస్తుందండి. చూడండి, హోమ్ రెమెడీ. మీరు కూడా ట్రై చేసి చూడండి. తమలపాకు రుద్ది పెట్టాలండి వేడి చేసి. పిల్లలకి తొందరగా ఉపశమనం ఇస్తుంది పిల్లలకి. ఇలా అవుతుంది. ఇదంతా చూసారా? ఇలా అవుతుంది చూడండి, ఇలా అవుతుంది. కస్టర్డ్ ఆయిల్ ఇలా ఉంటుంది. ఇది 50 రూపాయలు అండి. ఈ సైజు మీడియం సైజు ఉంటుంది, 50 ml. ఇది మెడికల్ షాప్లో కానీ కిరాణా షాప్లో కానీ దొరుకుతుంది. ఈ ఆయిల్ పెట్టుకోవచ్చు. ఇక్కడ ఉంటుంది కస్టర్డ్ ఆయిల్.